like a Hellcat. హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు ఏంటంటే మనం స్మార్ట్ ఫైర్ సిస్టమ్ అలా చేయాలి చూద్దాం. అంటే ఎప్పుడైనా ఫైర్ ఎగ్జిస్ట్ అయితే మనం అలర్ట్ చేయడానికి బజర్ అనేది ఫస్ట్ మోగిద్ది. నెక్స్ట్ ఏంటంటే జిఎస్ఎం మాడ్యూల్ నుంచి ఫైర్ స్టేషన్కి ఫైర్ ఇన్ ది హౌస్ అని చెప్పి మెసేజ్ అనేది పంపిస్తుంది. సో ఆ తర్వాత ఏంటంటే వాటర్ మోటార్ యూజ్ చేసుకొని ఎప్పుడైతే ఫైర్ అనేది ఎగ్జిస్ట్ అయిద్దో ఆటోమేటిక్గా వాటర్ అనేది స్ప్రింకిల్ చేస్తే సో మనం 90% కాకపోయినా 75% అయినా ఫైర్ని తగ్గించవచ్చు, ఆపడానికి ట్రై చేయొచ్చు. సో ఈ వీడియోని మీరు స్కిప్ చేయకుండా ఫుల్ వరకు చూడండి. సో ఫస్ట్ మనం ఆర్డినోకి కోడ్ అనేది అప్లోడ్ చేయాలి. సో కోడ్ వచ్చేసి ఇదనమాట. సో ఆల్రెడీ నేను కోడ్ అనేది డిస్క్రిప్షన్లో ఆల్రెడీ ప్రొవైడ్ చేశాను. సో ఇక్కడ ఏంటంటే మనం ఆర్డినో బోర్డ్కి మనం పిన్స్ అనేది అలౌట్ చేయాలి. సో ఇక్కడ మనం పిన్స్ అనేది అలౌట్ చేస్తాం. సో ఇక్కడ ఏంటంటే ఎప్పుడైతే ఇయర్ సెన్సార్ కనుక హై అయిద్దో మనకి బజర్ పిన్తో పాటు ఆటోమేటిక్గా మోటార్ కూడా హై అయిద్ది. సో తర్వాత మన మొబైల్కి అనేది ఎస్ఎంఎస్ వస్తుంది, ఏమని ఫైర్ ఇన్ ది హౌస్ అని చెప్పి మన మొబైల్కి ఎస్ఎంఎస్ వస్తుంది. సో ఎస్ఎంఎస్ రావాలంటే ఏంటంటే మనం ఒక మొబైల్ నెంబర్ అనేది దీనికి అలర్ట్ చేయాలి. సో ఆ మొబైల్ నెంబర్ ఏంటంటే ఏ మొబైల్కి అయితే మనకి ఎస్ఎంఎస్ రావాలి అనుకుంటామో అక్కడ ఆ నెంబర్తో రీప్లేస్ చేయాలి. సో ఏ మొబైల్కి అయితే మనకి ఎస్ఎంఎస్ రావాలో ఆ నెంబర్తో ఇక్కడ రీప్లేస్ చేసి కోడ్ని అప్లోడ్ చేయండి. కోడ్ని అప్లోడ్ చేసేటప్పుడు మనం పోర్ట్ అనేది సెలెక్ట్ చేసుకోవాలి. సో పోర్ట్ సెలెక్ట్ చేసుకోకపోతే మనకు బోర్డ్ అనేది కనెక్ట్ అయినట్టు కాదు. సో కోడ్ అనేది మనకు అప్లోడ్ అవ్వదు. సో పోర్ట్ సెలెక్ట్ చేసిన తర్వాత అప్లోడ్ కొట్టేయండి. సో కోడ్ అనేది అప్లోడ్ అవుతుంది మనకి. ఇప్పుడు ఒకసారి ఫిజికల్ కనెక్షన్స్ చూద్దాం. ఇప్పుడు మనం ఫిజికల్ కనెక్షన్స్ అనేది ఇద్దాం. సో ఫస్ట్ ఐఆర్ సెన్సర్ అనేది కనెక్ట్ చేద్దాం. సో ఐఆర్ సెన్సర్ పిన్ వచ్చి అంటే D0 పిన్ అనేది మనం కోడ్లో ఇచ్చిన అలర్ట్ చేసిన పిన్కి కనెక్ట్ చేయాలి. సో ఐఆర్ సెన్సర్ D0 అనేది 11th పిన్కి మనం కోడ్లో ఇచ్చాం. సో 11th పిన్కి కనెక్ట్ చేయాలి. తర్వాత ఐఆర్ సెన్సార్ అనేది 3 voltsకి అయినా పర్లేదు, 5 voltsకి ఇచ్చినా పర్లేదు. సో నేను 3 voltsకి వేస్తున్నాను. 3.3 volts అనేది కనెక్ట్ చేస్తున్నాను నేను. సో ఐఆర్ సెన్సార్ అనేది కనెక్ట్ చేస్తాం. ఇప్పుడు బజర్ కనెక్ట్ చేద్దాం. సో బజర్ పిన్ వచ్చి మనకి 13th పిన్. సో బజర్ పిన్ 13th కాబట్టి 13th పిన్కి కనెక్ట్ చేసేద్దాం. సో బజర్ కూడా కనెక్ట్ చేసాం. సో మనకి ఇక్కడ ఒక 2 LEDs అని చెప్పాను, రెడ్ ఎల్ఈడి, గ్రీన్ ఎల్ఈడి అని. ఇప్పుడు మనం ఎల్ఈడీస్ కనెక్ట్ మనం జిఎస్ఎం మాడ్యూల్ అనేది కనెక్ట్ చేద్దాం. సో జిఎస్ఎం మాడ్యూల్ కనెక్ట్ చేసే ముందు ఇక్కడ జిఎస్ఎం మాడ్యూల్లో RX, TX అని 2 ఉన్నాయి పిన్స్. ఇక్కడ ఆర్డినో బోర్డుకి వచ్చేటప్పటికి RX, TX అని 2 ఉన్నాయి. సో ఇక్కడ దీని యొక్క RX, దీని యొక్క TXకి వెళ్ళాలి, దీని యొక్క TX దీని యొక్క జిఎస్ఎం మాడ్యూల్ యొక్క RXకి వెళ్ళాలి. సో రివర్స్ అవ్వాలన్నమాట, దీనికి వెళ్ళాలి. సో గ్రౌండ్ పిన్ వచ్చి గ్రౌండ్కి కనెక్ట్ చేసేసేయండి ఫస్ట్. సో తర్వాత దీని యొక్క RX దీని యొక్క TXకి వెళ్ళాలి. ఇప్పుడు మనం రిలే మాడ్యూల్ అని కనెక్ట్ చేద్దాం. సో రిలే మాడ్యూల్ ఏంటంటే మనం మోటార్ని ఆన్ చేయడానికి రిలే మాడ్యూల్ యూస్ చేసుకుంటాం. సో రిలే మాడ్యూల్ కూడా కనెక్ట్ చేసేద్దాం ఇప్పుడు.
సో ఇప్పుడు కనెక్షన్స్ ఇచ్చేసాం, మనం ఫిజికల్ కనెక్షన్స్ అనేవి ఇచ్చేసాం మొత్తం. సో జస్ట్ ఇప్పుడు మోటార్ కనెక్ట్ చేసి ఒకసారి ఆన్ చేద్దాం. సో వర్క్ అవుతుందా లేదని చెప్పి ఒకసారి ఆన్ చేద్దాం. సో ఇప్పుడు మనం చేసిన ప్రాజెక్ట్ని ఒకసారి టెస్ట్ చేసి చూద్దాం, అంటే ఇది పని చేస్తుందా లేదని ఒకసారి టెస్ట్ చేసి చూద్దాం. సో మనకు మోటార్ అనేది రన్ అవుతుంది. సో మెసేజ్ కూడా వచ్చింది. సో మెసేజ్ కూడా మనకి వచ్చిందనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి.